많이들 기다리신 여자 가수 능력자 퀴즈 부활시켜달라고 엄청 요청이 많았습니다. 오늘은 최초로 가수분이 직접 스튜디오에 나와 계십니다. 바로 인사 나눠볼까요? 안녕하세요. 안녕하세요. 반갑습니다. 이름 말할 뻔했어요. 지금 소개할 뻔했죠. 네, 정말. 큰일 납니다. 지금. 너무 버릇이. 예, 네. 퀴즈를 내야 안녕하세요. 되는데 본인 이름을 얘기하시려고 그랬어요. 네. 어쩌다가 저희 베텐 스튜디오에 이렇게 오시게 되셨습니까? 최초라고 하길래 예. 이 기회를 놓칠 수 없어가지고 그래요? 청주에서 이곳까지 정말요? 네 그럼 쐈습니다. 지나가다 들른 수준이 아니네요. 예, 정말 이곳을 위해서 전화만 받아주셔도 저희는 감지덕지인데 정말요? 여기까지 아닙니다. 행차해 주셔가지고 배디님을 위해서라면 그래요. 네. 혹시 베텐을 좀 들어보셨거나 어떤 네. 인연이 있거나 이런 게 있으신가요? 인연은 모르겠지만 네. 그래도 아까 오면서도 보면서 왔습니다. 아 그래요? 네. 채팅창에 추측하는 분들이 많습니다. 천태만상 누나 아니냐고 하신 분이 있고요. 아니고요. 셀럽파이브 내 멤버냐고 하신 분이 있는데 아닙니다. 아니죠? 예, 남이춘 아니냐고 하신 분이 있고 아닙니다. 아닙니다. 예, 여러분 지금 추측이 전혀 안 되고 있어요. 채팅창에 셀럽파이브면 다시는 안 듣는다라고 하신 분. 왜요? 들어주세요. 네, 네. 목소리가 굉장히 부드럽다고. 정말요. 뚠똥벌레님이 오르셨는데 저기 뚠똥벌레라는 아이디 쓰시는 분은 차단했어요. 영원히 못 듣게. 영구 차단. 요즘 그러면 활동을 하시는 건가요? 따끈따끈한 신곡이 나왔습니다. 최근에. 네. 최근에 신곡이 나오셨구나. 네. 그래요. 그럼 여러분이 이제 좀 그 수사망을 좁히실 수 있겠죠? 데뷔하신 지는 얼마나 되셨나요? 또 이게 또 혼란스러울 수 있는데 11년 차. 11년 차요? 네. 목소리를 알린 지는 11년 차가 됐습니다. 제가 그래요? 10대 때 또 해가지고. 10대 때 하셨기 이렇게 때문에. 힌트를. 네. 예, 힌트. 네. 정답이 좀 왔다고 합니다. 문자로는. 정말요? 자, 친한 연예인은 누가 있으신가요? 이거 약간 큰 힌트가 될 수 있는데 그 능력자 김종국 선배님과 친분이 두텁습니다. 두텁다고요? 두텁습니다. 두텁다고? 친분이 두텁다. 김종국 씨와. 네. 그래요? 근데 정답이 좀 많이 오네요. 네. 그래요? 전소민 씨냐고 하신 분이 있는데 아니고요. 개인기가 있으신가요? 개인기 해봤자 뭐 맞추실 순 없겠지만 네. 제가 짧게 그러면 예. 벌써 웃으시는데 네. 야노시오님 야노시오 씨를 예, 한번 해주세요. 리볼브 왜 넣어주시는 거죠? 사랑. 네, 죄송합니다. 아주 짧게. 그래도 열심히 했습니다. 네. 알겠고요. 본인의 키워드 힌트 혹시 3개만 알려주시나요? 검색 키워드를 넣는다. 예. 김종국 선배님, 마이티 마우스 선배님. 마이티 마우스. 네. 그리고 예. 마지막이 정말 예. 결정적인 소세지 야채 볶음. 소세지 야채 볶음. 네. 네. 볶음좌 반갑다고 하신 분들이 많고요. 예. 자, 그러면 목소리 노출을 위해서 가수시니까 다른 가수의 노래를 살짝 한 소절 실력 발휘해 줄 수 있을까요? 네. 네. Oops, I got na private singing bye bye bye. Hold up, if you wanna go and take a ride with me, better hit me, baby, one more time. 좀 길었나요? 군대 조식값이라고 하신 분이 있습니다. 많이들 사랑해 주시는 네, 음식이죠. 메뉴로 제일 네, 좋아하는 메뉴죠. 거죠. 네. 네, 군인들이 아침에 활동명이 나오면 굉장히 좋아하십니다. 자, 힌트로 주셨던 친분이 있다는 김종국 씨의 제자리 걸음 드립니다. 떠나고 싶어도 못 떠나 네가 와줄까봐. 자, 오늘 여자 가수 능력자 퀴즈 사상 최초로 문제를 내주실 분이 전화 연결만 하셔야 되는데 이렇게 스튜디오까지 와주셨습니다. 영광입니다. 또 행시 따위 하지 말고 일부부터 초대했어야지 라고 하신 분이 있는데 누군지 정체를 밝혀주세요. 네, 안녕하세요. 소야입니다. 반갑습니다. 소세지 야채볶음 아니고 소야입니다. 네. 소야 아니죠? 네, 소야. 소야입니다. 반갑습니다. 소야. 예. 자, 채팅창에도 뭐 소야 사랑해요. 아까부터 정말요? 배고프다고 하신 분들도 많고, 예, 인터넷에서는 소야라고 더 많이 부르시는 분들이 많더라고요. 네, 그거는 약간 고의적이라고 볼 수 있고 부르실 때가 진짜 그거는 진짜 소세지 야채볶음이 아닌 발음이 소야가 더 편하신가 봐요. 그렇죠. 많이들 중학교 때부터 별명으로 놀림 많이 받아가지고. 그렇죠. 네, 그 본명이시잖아요. 네, 또 예. 어떻게 하셨어요? 그 정도는 아니죠. 예. 감사합니다. 예, 김소야 씨죠. 네, 김소야입니다. 그래서 소야로 뭐 감사합니다. 평생 불리셨을 것 같아요. 그죠? 예. 자, 진짜 이 문제만 내고 가시는 거예요? 이 문제 예. 저를 맞추는 너무 아쉽네요. 마피아 게임 혹시 잘하시냐고 물어보신 분도 있습니다. 배님과 저 둘이서요?
예. 마피아 지금은 게임? 아니고. 아 그죠? 저희 따로 코너가 마음이 있기 급해가지고 때문에 저희는 누가 보이기만 하면 마피아 게임 잘하냐고 물어보거든요. 제가 또 그것이 알고 싶다 좋아해서 그런 예. 것도 좋아합니다. 마피아. 그 알과 마피아를 좋아한다. 갑자기? 죄송합니다. 연결고리가 그렇게 된다. 네, 알겠습니다. 저희 끝 인사도 소야예요. 아 정말요? 예, 줄이면 왜요? 소등합니다. 야한 꿈꾸세요라고 해서. 아 정말요? 예, 그래서 저희 끝 야한 인사가 꿈이요? 소야 꿈이거든요. 청소년분들은 안 들으시나 봐요. 대부분 청소년들이. 아 들으시죠. 그래서 야한 예. 꿈. 아니 꿈 정도는 그럴 수 있다. 아, 그쵸. 이런 거. 신곡이 나오셨는데 네. 신곡 제목이 어떻게 되나요? 이별의 배인 사랑까지도라고 예. 해서 이별 노래인데요. 또 요즘 선선한 날씨에 잘 맞는 발라드로 제가 컴백을 했습니다. 얼마 만에 컴백하신 거죠? 거의 반년 만에 나온 반년 거나 만에. 마찬가지네요. 네. 예. 이별의 배인 사랑까지도. 많이 사랑해 주세요. 알겠습니다. 요즘 전국 투어 하고 계신다고. 네, 제가 또 신곡과 함께 그 시기를 맞춰서 네. 뭐 청주, 전주, 부산, 천안, 대구, 서울 이렇게 지금 카페 투어 공연 하고 있습니다. 오늘도 청주에서 바로 달려왔어요. 네. 너무 감사합니다. 최초 네. 전화만 해주셔야 실물 되는데. 네. 우리는 이별을 한 적이 없기 때문에 지금 노래에 공감을 못할 것 같다고 하시거든요. 이별을 못 해본 사람이 들어도 됩니까? 그쵸. 근데 좀 서둘러서 빨리 경험해 보시고. 저희 청취자분들은 서두른다고 되는 분들은 아니에요. 그래요? 하긴 예. 저도 그 마음 잘 압니다. 마음대로 되나요? 네. 제가 갑자기 너무 센치지나? 예, 채팅창에 저 누나 이해 못하고 있다고. 이해 하시는 못하고 있다고요? 죄송합니다. 예, 이별 이 누나 선 넘네. 선 라고 하십니다. 죄송합니다. 그래요. 네. 베텐을 정식으로 한번 모시면 더 좋을 것 같은데요. 제발 초대해 주시면 안 될까요? 예. 여기서 지금 그럼요. 생방송이니까 예, 대답을 저희는 원합니다. 좋죠. 아 정말요? 예, 네. 정식으로 나와서 사과해달라고 하신 분 있어요. 우리한테 선 넘은 거. 예. 죄송합니다. 이별의 배인 사랑까지도. 줄여서 이배사로 제가 많이 이배사. 알리고 네. 있습니다. 네. 정확하게 맞춤법을 맞춘 이별의 벤 사랑까지도인데. 역시 아나운서님. 벤 오늘 나와주셔서 너무 감사드립니다. 감사합니다. 네. 너무 아쉬운데 다음에 제대로 꼭, 한번 모실게요. 네, 불러주세요. 네.